자동차에 예쁘게 색을 칠해주세요. 헤헤, 신난다! 빨간색 스티커를 모두 붙여주세요. 빨간색 과일들을 모두 카트에 담아주세요. 신나게 춤을 추며 비눗방울을 터뜨려주세요. 야호! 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 맛있는 사과, 딸기 등 세상에는 빨간색이 정말 많아요. 다시 한번 배워볼까요? 자동차에 예쁘게 색을 칠해주세요. 신나게 춤을 추며 비눗방울을 터뜨려주세요. 빨간색 스티커를 모두 붙여주세요 빨간색 과일들을 모두 카트에 담아주세요 신나게 춤을 추며 비눗방울을 터뜨려주세요 신나게 춤을 추고 있습니다 신나게 춤을 추며 비눗방울을 터뜨려주세요 신나게 춤을 추며 비눗방울을 터뜨려주세요 야호! 맛있는 사과, 딸기 등 세상에는 빨간색이 정말 많아요. 다시 한번 배워볼까요? 부름수 타운의 초록색 자동차들과 함께 다양한 초록색 물건들에 대해 배워볼까요? 자동차에 예쁘게 색을 칠해주세요. 신난다! 초록색 스티커를 모두 붙여주세요. 자동차에 telus합니다. 초록색 야채들을 익히시길 바라보세요. 모두 카트에 담아주세요. 신나게 춤을 추며 비눗방울을 터뜨려주세요. 신나게 춤을 추며 비눗방울을 터뜨려주세요! 다음 영상에서 만나요! 안녕! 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 신나게 춤을 추며 비눗방울을 터뜨려주세요 터뜨려주세요 다음 영상에서 만나요! 다음 영상에서 만나요! 다시 한번 배워볼까요?